హాయ్ ఆల్, అందరు ఎలా ఉన్నారు? సో ఈరోజైతే మేము అలా జస్ట్ బయటికి వెళ్తున్నాము. సో ఎక్కడికి వెళ్ళాలా, ఏం చేద్దామా అని జస్ట్ అలా ఆలోచించుకుంటూ ఉంటే నాకు ఒక ప్లేస్ గుర్తొచ్చింది. అదేంటో గెస్ చేయండి మీరు. సో ఆ ప్లేస్ ఏంటంటే లింగయ్య టిఫిన్ సెంటర్, వన్ ఆఫ్ ది మోస్ట్ ఫేమస్ టిఫిన్ సెంటర్ ఇన్ హైదరాబాద్. చాలా చాలా క్రౌడ్ ఉంది. సో ఐటమ్స్ ఏమేమి ఉన్నాయని చూసాం. స్మెల్ అయితే మాత్రం ఫుల్ అదర్ కొట్టేసింది. ఈ లోపు వేడివేడిగా ఇడ్లీ వచ్చాయి, ఇంకా గారెలు అయితే సూపర్ క్రిస్పీ ఉన్నాయి. సో జస్ట్ అలా తీసుకొని రోడ్ క్రాస్ చేసుకొని మంచి ప్లేస్ చూసుకొని ఇద్దరం షేరింగ్, నీకది నాకది అలా షేర్ చేసుకొని వేడి ఇడ్లీ అయితే అలా తింటే ఇలా స్మూత్గా కరిగిపోయింది. చాలా చాలా టేస్టీ ఉంది. చాలా చట్నీ అయితే చాలా ఫేమస్, అందరికీ తెలిసిందే. మా హస్బెండ్ అయితే అలా వేడి పొగలు వస్తున్నది ఆ పాట డైరెక్ట్ తినేశారు. తనకి చాలా బాగా నచ్చింది. మీరు కూడా ట్రై చేయండి, చాలా బాగుంది. థ్యాంక్ యూ ఆల్, బాయ్ బాయ్.